గోదావరి జిల్లా కోయిలగూడ మండలం రాజావరం గ్రామంలో ఈ మధ్యన చిన్న కార్యక్రమానికి వెళ్ళానండి. ఆ ఊరు సెంటర్లో ఇలాగ వైఎస్ గారి విగ్రహం చూశాను. ఆ విగ్రహానికి ఇలా ముసుగైతే ఉంది. ఆ ముసుగు ఏ ఎలక్షన్ కొడుగా చేస్తుంటారని నేను అది తీసేయడం జరిగింది. ఈ సందర్భంగా నా మిత్రులందరికీ ఒక విషయం తెలియజేయాలనుకుంటున్నాను. ఇప్పుడు నా అభిమాన నాయకుడు నా పార్టీ గురించే కాదు, ఏ పార్టీ నాయకుడైనా సరే వాళ్ళకు కావాల్సిన నాయకుడు ఎవరైనా చనిపోతే ఆయన చేసిన మంచిని తెలుసుకుంటూ ఆ ఊరిలో విగ్రహాలు మనం స్థాపించడం జరుగుతుంది. ఎందుకంటే వాళ్ళ గౌరవాన్ని పెంచే విధంగా ఎప్పుడైనా కార్యక్రమాలు జరిగితే వాళ్ళకి పూలదండలు వేయడం జరుగుతుంది. అవి వర్షానికి తడిసి ఎండకి వెండి పాడైపోతుంది. చూడండి, బొమ్మ చుట్టూరు ఎలాగైతే పాడైపోతుందో ఇలా పోయి దానికి ఉన్న కలర్ అంతా చెడిపోతుంది. కాబట్టి మనం ఒక విషయాన్ని గమనించాలి. అభిమానులైన కార్యకర్తలు ఎవరైనా, ఏ పార్టీ కార్యకర్తలైనా సరే ఒక విషయాన్ని గమనించాలి. ఎలక్షన్ కూడా వచ్చినప్పుడు అధికారులు అయితే, పంచాయతీ అధికారులు వచ్చి వాటికి ముసుగు అయితే స్పీడ్గా వేస్తారు, కానీ తీసేటప్పుడు మాత్రం ఆలస్యం చేస్తారు. అలాంటప్పుడు అవి ఎక్కువ కాలం ఉండకుండా ఎలక్షన్ కూడా ఏదైతే అయిపోయిందో ఆ తర్వాత అక్కడ ఉన్న ముసుగు తీయవలసిన బాధ్యత ముందు కార్యకర్తలకు అభిమానులుగా మందే. రెండోది ఏంటంటే ఆ పూలదండలు ఏవైతే ఉన్నాయో అవి వేసి కార్యక్రమం జరిగిన తర్వాత 2-3 రోజుల తర్వాత ఆ బండ్లు తీసేస్తే దానికి ఉన్న పెయింట్ అయితే ఎక్కువ కాలం మండుతుంది. ఆ విగ్రహాలు కూడా కొంచెం గ్లోగా కనపడి మనం ఆయన చేసే మంచిని తెలుసుకునే విధంగా, ఖ్యాతిని పెంచే విధంగా కార్యకర్తలందరూ కూడా వాళ్ళ ఏరియాలో ఉన్న విగ్రహాలని చూసుకోవాలి, శుభ్రపరచుకోవాలి. ముఖ్యంగా అన్నింటికన్నా ముఖ్యంగా భద్రంగా చూసుకోవాలి. ఆ విగ్రహాలకు ఏమీ కాకుండా మన ఇంటిని ఎంతగా శుభ్రంగా చూసుకుంటున్నామో మనకు కావాల్సిన నాయకుని విగ్రహాలు, ఏ పార్టీ నాయకుడి విగ్రహాలైనా సరే శుభ్రం చూసుకోవాల్సిన బాధ్యత కార్యకర్తలుగా, అభిమానులుగా మన మీద ఉంది అన్న విషయం తెలియజేయడం కోసం ఈ వీడియో నేను పోస్ట్ చేయడం జరుగుతుంది. ఎవరో తప్పుగా అనుకోవద్దు. రాజవార గ్రామంలో నాకు చూడగానే బాధ అనిపించి దానికున్న ముసుగు తీయడం అయితే జరిగింది తప్ప నేను ఎవరిని కిందపరిచే విధంగా వీడియో చేయలేదండి. మనకు కావాల్సిన నాయకుల విగ్రహాల బాధ్యత మందే అనేది తెలియజేయడం కోసం ఈ వీడియోని పోస్ట్ చేస్తున్నాను. నేను మీ శివన లోకల్. జై జగన్.